반갑습니다. 열정의 장작 넣기 91일 차입니다. 91번째 시간이 되었습니다. 오늘은 어떤 얘기를 하고 싶어서 영상을 켜게 되었냐면요. 짐킥의 마지막 몰입에서 제가 너무 와닿았던 게 있어서 이것을 읽어드리고 여러분들에게 좋은 에너지를 드리도록 하겠습니다. 아는 것이 힘이 아니라 하는 것이 힘이다에 대한 얘기입니다. 먼저 내용을 읽어드리도록 하겠습니다. 우리 모두 아는 것이 힘이라는 말을 알고 있다. 대개는 배워야 하는 이유로 많이 거론되는데 마치 지식만 있으면 힘이 생길 것처럼 말한다. 지식은 중요하긴 하지만 지식이 힘을 가지려면 어떤 행동의 수행이 필요하다는 것이다. 이것이 현재 우리 문화의 문제점이다. 매일 정보는 쇄도하고 있다. 인류 역사상 그 어느 때보다 접할 수 있는 지식이 많지만 많아도 너무 많은 탓에 오히려 행동하기는 더욱 어려워지고 있다. 지식을 어떻게 사용하는가가 차별화를 가져온다. 아는 것이 힘이 아니다. 힘이 될 가능성이 있을 뿐이다. 지식을 얻고 그 내용을 배울 수 있지만 그 지식을 활용하지 않는다면 쓸모가 없다. 지식을 행동으로 옮기지 않는 한 세상의 모든 책, 팟캐스트, 세미나, 온라인 프로그램, 소셜미디어 게시물은 무용지물이다. 무엇을 배웠는지 이야기하기는 쉽다. 하지만 무엇을 배웠는지 이야기할 게 아니라 배운 대로 행동하라. 실천이 말보다 낫다. 약속하지 말고 증명하라. 결과가 당신이 배운 것을 말해준다. 지식 곱하기 행동은 힘이다. 네, 오늘은 마지막 몰입, 짐킥의 마지막 몰입에서 너무나도 와닿았던 겁니다. 일단은 사람들이 대부분 아는 것이 힘이라는 말을 알고 있습니다. 그 지식을 알고 있으면은 힘이 된다라는 것을 그렇게 많이 믿고 살아왔죠. 저 또한 지식이 생길 때마다 너무나도 뭔가 이제 내가 배웠구나 라는 생각으로 이렇게 삶을 살아갔었는데요. 그것을 행동으로 나타내지 않는다면은 무용지물이라고 얘기를 합니다. 그래서 요약하자면 아는 것이 힘이 아니라 하는 것이 힘이라다라고 얘기를 할 수 있을 것 같습니다. 여러분, 삶을 살아가는 데 있어서 제가 항상 얘기했던 게 있잖아요. 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 이것도 마찬가지예요. 좋은 생각만 한다고 해서 좋은 현실이 나오지는 않습니다. 좋은 생각 곱하기 좋은 행동을 해야지 좋은 현실이 결국 결과로서 나오는 것이거든요. 그래서 지식뿐만 아니라 모든 것들이 그렇다고 보시면 좋을 것 같습니다. 내가 운동을 해야지 라고 생각만 하는 것이 아니라 운동을 할 생각을 가지고 헬스장에 가서 행동을 해야지 내 몸이 건강해지겠죠. 그런 것처럼 지식도 마찬가지입니다. 아는 것이 힘이 아니라 하는 것이 힘인 거죠. 그러니까 행동으로서 나아가야지 결국 그것이 내 자신의 힘이 된다라고 보시면 좋을 것 같습니다. 저도 예전에는 진짜 몇 년 전에 동기부여라든지 자기계발 영상을 많이 봤지만 이제 남들 앞에서 자랑하듯이 얘기를 했었습니다. 이게 배웠으니까. 근데 그것은 사실 내 삶에서 그렇게 지키지도 못했던 건데 내가 이거 배웠어 그러면서 지식을 아는 것처럼 다른 사람들에게 막 전했던 행동을 했었습니다. 물론 그렇게 전하던 행동이 어떻게 보면은 인풋을 해서 아웃풋, 대화를 한 거지만 내 삶에서 사실은 그것을 지키지도 못하는데 내가 배운 것만으로 나 이 지식 알아 이렇게 자랑하듯이 떠벌리고 다녔던 적이 많았습니다. 그랬을 때 그때의 삶은 그냥 아는 것에서 머물렀었는데요. 제가 마인드를 얘기했듯이 작년부터 싹 바꾸고 계속 매일매일 꾸준히 계속 무너진 날도 있었겠죠. 동기부여를 받아도 일주일 중에서 월화수 잘 가다가 목금에 무너진 적도 있고요. 이렇게 그러니까 실수를 경험 삼아서 계속 꾸준히 하다 보니까 지금 좀 습관화가 되었거든요. 그래서 내가 아는 것이 있다면은 내가 배우는 인풋이 있다면은 아웃풋으로 나가야 된다. 라는 것을 깨닫고 난 뒤부터는 이렇게 글로 적던지 제가 지금 제일 많이 하는 아웃풋은 여러분들에게 유튜브 영상으로 정리해서 말하는 것이죠. 그렇게 여러분들도 만약에 독서를 한다든지 아니면 제 동기부여 영상을
들으셨던 분들이 있다면은 뭐 예를 들면 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 제가 이런 얘기를 많이 하잖아요. 그것을 아는 것에서만 머물지 마시고요. 한번 좋은 행동으로서 한번 해보시길 바라겠습니다. 그러면은 여러분들이 진짜 원하는 현실을 만들 수 있거든요. 그러니까 아는 것에서 머물지 마시고 하는 것까지 해야지 결국 여러분들이 원하는 행복한 삶, 좋은 삶을 살 수 있을 거라 장담을 합니다. 그러니 제가 매일매일 이렇게 꾸준히 여러분들에게 조금씩 알려드리는 것들을 한번 해보시길 바라겠습니다. 제가 영상에도 예전에 한번 얘기를 했었습니다. 한번 해보시라고. 그냥 해봐야 된다고. 아는 것에서 머물지 말고 해봐야 된다. 그러니까 오늘 또 제가 얘기했듯이 지식에 아는 것이 힘이 아니라 하는 것이 힘이다. 그래. 그러면은 내가 오늘 독서를 했을 때 이런 부분을 읽었지. 그럼 독서 노트를 적는다든지 아니면은 그것을 진짜 삶에 적용을 시켜서 임상 실험을 해보는 거예요. 뭐 그 행동을 내 회사 생활에 접목을 시킨다든지 아니면은 뭐 저는 이제 회원님들한테 제가 이제 배웠던 거를 사용하거든요. 그러니까 그게 또 다시 내게 되더라고요. 아무튼 그런 식으로 여러분 삶에 결국 행동으로 나타내야지 그것이 진정한 힘이 된다라는 말씀을 드리고 싶습니다. 저는 아는 것이 힘이다 에서 벗어나 하는 것이 힘이다를 믿고 내일 또 하는 행동으로서 살아가는 투제이입니다. 그러니 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 내일 뵙겠습니다. 안녕.